继续要告诉您，加拿大警方宣布侦破史上最大宗的黄金失窃案，逮捕到6名嫌犯，还有另外3人在逃。嫌犯当中包括2名加拿大航空的现任和离职员工，证明的确有内神通外鬼。而当时负责开车搬运金条的司机被抓到的时候，车上有多达65把枪，但是本来重达400公斤、价值4.7亿新台币的金条已经不见踪影。监视器画面显示，这批失窃的金条和现金被装进一辆白色大卡车的车厢中，从此人间蒸发。加拿大多伦多皮尔森国际机场去年4月17号发生史上最大宗的黄金窃案，歹徒以伪造空运单领走自瑞士运抵当地的6600条重400公斤、价值达4.7亿台币的金条，以及价值近5900万台币的外币现金。一年后，警方终于宣告侦破此案。We have arrested 9 people, issued 3 Canada-wide arrest warrants, and have laid 19 related charges. 警方指出，被捕嫌犯包括2名加拿大航空现职和已离职员工，他们涉嫌内神通外鬼偷走黄金。而当时负责开车搬运的司机，则是在去年9月在美国宾州被逮捕。警方在他的车上查获65把枪支。A court-authorized search warrant for the vehicle led to the recovery of those firearms that were allegedly destined to be smuggled into Canada. 车上并取出6个总重约1公斤的金手镯，还有部分假币。警方研判，歹徒已经将多数黄金变卖，用以购买枪支，从事走私贩运。This isn't just about gold. This is about how gold becomes guns. It isn't about stolen vehicles. Stolen vehicles become guns.And gold can be remade. 歹徒离奇的作案手法，连警方也大叹犹如电影情节。目前正积极查缉在逃3名嫌犯。公视新闻曾慧敏编译。